올려야겠다. 역시 체력이 좀 있어야 든든하니까. 이건 뭐지? 고대 사냥꾼의 종. 어디 갔지 이 아저씨? 이 아저씨 어디 갔지? 어디 갔지? 진짜 어디 갔지? 진짜 없었어. 그루터기의 사자는 뭐지? 아닙니다. 무슨 소리예요? 오, 없어. 잠깐, 여기 마시를 나갈 데도 없는데? 여기 또 뭐 있지? 사냥꾼의 종을 울려서? 온라인 아이템. 이제 대교에 내가 안 먹은 아이템 있는 것 같은데 그거 먹고 가겠습니다. 아이템 회수 좀 해야지. 에이, 무슨 소리입니까? 최초의 사냥꾼인데 게르마니. 아까 아이템 있었는데? 앞에 있나? 있었는데? 내가 먹었나? 근데 아까 그 할아버지가 최초의 사냥꾼이에요. 그러니까 사냥꾼은 이제 단체 이름인데도 뭐 그냥 사냥꾼이라고 할 수도 있고 뭐 단체 이름 겸 아니 몰라. 여튼 이게 막 뭔가 아이씨 나 어디다 총 쏴. 이게 막 파가 여러 파가 있어요. 아 나 어디다 총 쏘니. 아 까마귀 안돼요. 병 걸려요 까마귀한테 물리면. 아이씨 아이 나 자꾸 진짜 예민해 패드가. 아이 마구마구. 아이씨 아 왜 이렇게 진짜 오늘 뭔가 잘 안되지? 원래도 잘 안됐지만 원래도 잘 안됐지만. 변두리 지영민님 어서오세요. 반갑습니다. 아까 안 갔던 지역 가서 아이템 회수 좀. 일단은 나 이제 너 안 놀래지. 너 안 놀래지. 거기 있는 거 알아. 왜 너도 여기 있는 거 알아. 내가 안 놀래지. 안 놀래. 이제 안 놀래.
아 절대 아니에요. 아 무슨 소리입니까. 그리고 여기 밑에 이제 안 놀래. 이제 안 놀래. 그리고 이 아저씨는 무조건 수온탄을 주더라고요. 그것도 4개. 나이스. 요렇게 이쪽으로. 얘네들 튀어나오기 전에 빨리 잡아야 되는데. 됐다. 그리고 아야 아파. 그리고 여기도 너도 좋았어. 그리고 너 숨어있겠지? 난 숨어있는 거 다 알아. 아야야야야. 아야. 안전한 장소를 묻는데? 오, 막 화를 내. 나 이제 막 그거 했는데 직장 잡았는데 아직은 몰라. 몰라. 아직은 몰라. 안전한 장소를 난 모르고 있어. 오이씨, 뭐 튀어나올 것 같아. 일단 저쪽에 아이템이 있고 일단 일로 먼저 가야겠어요. 오, 여기 뭐 새끼리 있었네? 왜 나 몰랐지? 저기 누가 서 있어요. 대화. A hunter, are you? And an outsider? What a mess you've been caught up in. And tonight, here, to welcome 신참 the 사냥꾼. hunter. 신참이라고 말하는 거 보니까 Prepare 그거네요. yourself. 선배 사냥꾼이네. There are no humans left. They're all flesh-hungry beasts now. Still lingering about. What's wrong? No matter. 선배 사냥꾼. Without fear in our heart. 망토를 턴다. 제스처를 얻었어요. What are you still in? A hunter? What are you in? A hunter? 제스처 어떻게 쓰는 거지? 손을 흔든다. 확신. 망토를 턴다. 오. 중국 호떠님 어서오세요. 반갑습니다. 아이템 없나? 없네요. 여기 아무것도 없는 것 같아. 아이템. 이거를 나도 떨어진다. 또 찍찍이 햄스터. 요괴 인간님 어서오세요. 혈색의 파편. 저기로 다시 어떻게 어디로 올라가? 투척 나이프. 잠깐 여기도 올라갈 데가 없어. 무서워. 여기 위에 아이템 있을 것 같은데.
오, 여기. 아, 여기 거기구나. 오, 아야. 와씨. 잠깐. 와씨. 아이, 젠장. 총잡이한테 쫄아가지고. 내가 어디로 가야 되지? 갑자기 생각이 안 나. 아까 거기로 가려면 어떻게 가야 되지? 까마귀. 쟤 왜 자꾸 올라 말라. 좋았어. 왜 이래? 하동군 금성명님 어서오세요. 반갑습니다. 뭔 소리예요? 왜 덩치편을 들어요? 너무하십니다. 이제 안 놀랜다. 여기 있는 거 다 알아. 풀피우지. 너도 여기는. 아이씨. 왜 알아도 맞는 거지? 분명 알면 안 맞아야 되는데. 무슨 소리예요? 왜 얘네들 편을 들어요? 내가 어디서 죽었지? 갑자기 기억이 안 나네. 여기였나? 너무 하십니다. 일단 소녀한테 가야 되는데. 소녀 강아지. 여기 또 강아지 없네. 저기 맞아. 내가 저 아이템 하나 못 먹었는데. 원래 저거 먹으려고 했었는데. 사혈방울. 그리고 떨어져야 되나? 아닌데. 좋았어. 이번 안 떨어졌어. 밑에 늑돌이 있고. 일로 늑돌이. 따하. 여기도 총잡이 있다. 저도 스팀에서 도저히 살 게 없어요. 복치님 폴아웃은 안 하시나요? 폴아웃? 스카이림은 하시면서. 저 또 늑돌이 하나 또 있네.
오케이, 사열방울. 네, 이번엔 진짜 안 들키게. 좋았어. 오, 저 뭐야? 그럼 얼른 스카이림 끝을 보세요 한번. 오예, 수혈해. 저기 또 아이템, 저는 아이템을 봤습니다. 일로 근데 올라가면 뭐가 나오지? 야, 여기는 와도 기억이 안 나. 아, 이렇게 이어져 있는 거구나. 오, 햄스터. 톱창. 오우씨, 그냥 갈래. 아, 절로 나가야 되는구나. 오, 뭔 소리야. 아, 깜짝이야. 오, 얘가 내 거 먹었구나. 아, 왜 이렇게 안 돼. 좋았어, 내 거 찾았어. 아, 잠깐 매너. 사다리 매너. 사다리 매너. 와, 하나가 아니야. 아, 무슨 소리예요? 무슨 소리입니까? 예? 오케이, 사열방울. 저쪽에 먹을 거 없나? 아, 여기가 또 이렇게 이어지는 거구나. 아, 저쪽으로 건너가야 돼. 아, 네, 어서 오세요. 휴대폰 사가지고 기분 좋겠어요. 새 휴대폰. 저기 아이템 있네. 그게 어떤 거죠? 어떤 휴대폰이죠? 휴대폰 이름이? 오케이, 해독제. V10? V10이 이번에 나온 건가요? V10? 까마귀 있다. 원래 LG 거 쓰셨잖아, LG 거. 아유, 얘 미친 출시한 지는? 아이템 없구나. 아, 살살 가야지. 살살. 좋으시겠네. 오랜만에 새 폰 쓰니까. 아씨, 나 이렇게 방향 감각이 없어. 됐다.
혈색의 파편 오예. 복친일 리하여. 이쪽에 저쪽에 아이템 먹었고 내가 저쪽에 아이템 다 먹었나? 기억이 안 나네. 붕어인가? 기억이 안 나네. 내가 먹었나? 안 먹었나? 먹었나? 안 먹은 것 같은데. 인어공주. 잠깐 오예. 뚜렷한 친구. 네, 주무세요. 이 옆길에 있는 아이템을 안 먹은 것 같은데. 여기는 없구나. 저기 안 먹었다. 잠깐 그 전에 아파. 와우 더러워. 세 방밖에 못 때리는데. 좋았어. 혈색의 파편. 오예. 수혈액이나 주지. 좋았어. 복치님 리하여. 이제 저쪽 사다리 타고 아까 안 갔던 소녀의 집으로. 빨리 올라가. 가래 끓는 소리나. 오른쪽 아이템 먹었으니까. 깜짝이야. 살살. 좋았어. 진짜. 바본가. 이쪽 문을 이제 열 수 있겠지? 왜 잠겨있지? 아직 왜 못 열지? 소녀랑 대화를 해야 되나? Are you? I don't know your voice, but I know that smell. Are you a hunter? 냄새로 알아. She threw a look for my mom. Daddy never came back from the hunt, and she went to find him. 아빠가 이제 사냥꾼이라서 사냥에 나왔는데 I'm scared. 그 아빠를 찾으러 엄마가 밖으로 나갔다고 하네요. 그래서 그 엄마를 찾아달라고 하네. Oh, thank you. My mom was a red. 붉은 보석 브로치. I mustn't. If you find my mom. 작은 오르골. It's one of Daddy's favorite songs, and when Daddy forgets us, we play it for him so he remembered. Mom's so silly running off with it. 뚜껑 안쪽에는 낡은 종이를 발라놓았다.
그러니까 엄마 이름은 비올라고 아빠 이름은 게스코인이네요. 아, 나 진짜 멍청인가. 이걸 땡겨야 열 수 있지. 아, 바보인가? 아, 까마귀 얘는 잡아야겠다. 근데 일로 갈 필요가 없지. 아닌데? 일로 가는 게 더 그냥 빠르구나. 손에 불 난다. 아, 저쪽으로 일로 가는 게 더 빠르겠다. 다 잡았으니까. 여기 아까 계단이 있었는데 어디 있지? 이쪽인가? 아우, 진짜 난 길치인가? 아, 이쪽이네요. 오. 좋았어. 복진이 왜 이렇게 덩치를 좋아해요? 왜 이렇게? 왜 이렇게 덩치를 좋아합니까? 아, 원래 내려가는 거였나? 아, 이쪽이었어. 밟아놓고. 좋았어. 아, 쟤 왜 저거 돌을 안 굴르지 빨리? 와, 지금 굴렀어. 와, 야, 잠깐. 와, 씨. 뭐야, 겨우 하나 죽은 거야? 아, 뜨거. 아, 무슨 왜 복치님 왜 얘네들을 응원하고 있는 거예요? 왜? 아니, 그래도 둘 죽었네. 아, 근데 나 게스코인 나 잘 못 잡는데 큰일 났다. 큰일이다. 내가 제일 못하는데.